예배를 드렸습니다. ที่เราจะรับสักการพระเจ้านะครับ 그러니까 3개국 모두에서 예배를 드리고 ก็เมื่อรับสักการนั้นเป็นใช้มาร่วมกัน3ประเทศนะครับ 뭐 이렇게 통역하는 거에는 끼고 이렇게 세계 회의하는 것이 아니고 아멘하고 예배를 드렸습니다. ก็แม้เราจะไม่ได้แปลมานะครับแต่ว่าเราจะรับสักการได้นะครับ 믿음 안에 있다는 것이 중요한 것입니다. ก็พูดถึงว่าเราอยู่ในประเทศนั้นก็เป็นเสียงดีนะครับ 그리고 이제 제가 오늘 말씀을 준비했는데 아까 찬송 보니까 주님 다시 오실 때까지는 찬송 불렀죠. ที่เราจะเปิดเพลงที่พระเยซูเสด็จมาใช่ไหมครับ 네, 그 찬송을 불렀는데 오늘 말씀의 주제는 알려지지 않았는데도 주님께서 성령을 인도하셔서 제가 찬송을 불렀습니다. ก็แม้เราจะไม่ได้สัญญาหรือกดตัวให้นะครับแต่ว่าพระองค์ยังบริสุทธิ์นำให้เรานะครับเพราะว่าข้าพเจ้าจะเรียนเกี่ยวกับขอที่พระองค์ทรงเสด็จมาเป็นคลิปจากคนที่นำประชุมที่ใช้ในโรงเพลงนี้ด้วยนะครับ 저는 여기 여러 차례 오면서 오늘 전하는 말씀을 전했는지도 모르겠어요. 그럼에도 불구하고 매우 중요한 말씀이라서 오늘 다시 한번 같이 생각해 보기를 바랍니다. ก็วันนี้พูดถึงเรื่องเพลงวันนั้นอาจจะเคยลุกกว่านะครับไม่แน่ใจนะครับแต่ว่าอันนี้เป็นเรื่องที่สำคัญเลยเราจะเป็นวันไหนร้องนะครับ 네, 주님이 다시 오신다고 하는 이와 같은 분명한 믿음을 가지고 있는 기독교인들은 그리스도인들은 매우 행복한 사람입니다. ถ้าพระองค์ทรงเสด็จมาจริงๆนะครับดังนั้นผู้ที่เชื่อในพระเยซูนั้นจะเป็นสุขได้นะครับ 주님이 오실지도 모른다 이런 말이 아닙니다. ก็พูดถึงว่าอาจจะมาก็ได้ก็ไม่ใช่นะครับ 어쩌면 예수님을 우리가 만날 수 있을 거야 이런 게 아닙니다. ก็อาจจะพบกับพระเยซูได้ 주님은 반드시 오십니다. พระองค์ทรงเสด็จมาแน่นอนนะครับ 옛날 노아 시대에 물이 하늘에서 비가 내려와서 세상이 덮는다고 했습니다. ก็เมื่อสมัยโนอาห์นะครับน้ำที่มาจากเมืองโบนและน้ำท่วมโลกนะครับ 대다수의 사람들은 그런 일은 있을 수 없다고 생각을 했습니다. ส่วนมากนี่เขาไม่ยอมที่เป็นไปไม่ได้ 그럴지 안 그럴지 모르겠다 이렇게 생각을 했습니다. คือว่าเราไม่แน่ใจว่าได้หรือไม่นะครับ 그러나 하늘에서 비가 내리고 땅에서 물이 나와서 지구가 물속에 들어갔습니다. น้ำที่มาจากเมืองโบนตกและน้ำที่ลึกในใต้ดินจะขึ้นมาด้วยนะครับ 오늘날 분명한 증거들이 많이 있습니다. ก็วันปัจจุบันนี้เนี่ยก็เรามีหาหลักฐานได้มีหลายอย่าง 창세기 6장, 10장, 8장에 나오는 이 사건은 노아의 홍수 사건으로 유명합니다. ก็พูดถึงที่ปฐมกาลบทที่6 7 8นะครับ 주님이 오십니다. พระองค์ทรงเสด็จมา 2000년 전에 갈릴리 해변가를 거닐던 그 주님을 보는 겁니다. ก็พูดถึงที่เราจะพบกับพระเยซูเหมือนโยนกลับมาสมัยยุคพระเยซูนะครับ 예루살렘 시내 한복판에서 병자를 고치고 소경에 눈을 뜨게 했던 그 예수님을 우리가 직접 보는 겁니다. พูดถึงที่เราจะพบกับพระเยซูจริงๆนะครับเคยที่รับใช้ในสมัยทรงพระพิธีแล้วในเยรูซาเล็ม 십자가를 지고 매를 맞으면서 골고다산에 올라가신 그 주님을 우리가 보는 것입니다. ก็พูดถึงที่เราเห็นได้ที่พระเยซูจะรับโปรยตีนะครับและเพลงไม่กางเขนแล้วก็ขึ้นไปโครานะครับ 갈릴리 한 산에 이르러 그 산에서 이제 땅끝까지 복음을 증거하러 명령하시던 그 주님을 우리가 보는 것입니다. เราจะเจอได้พระเยซูจริงนะครับคือว่าพระเยซูสมัยบนภูเขาสอนให้กับหลายพันคนนะครับ 2000년 전보다 예수님의 키가 조금 더 커졌다거나 작아졌다고 아니고 그대로 온다고 했습니다. ก็คือว่าเราจะพบกับพระเยซูยังเหมือน2,000 ปีที่แล้วนะครับไม่ได้สูงและต่ำ 더 살이 쪄서 이렇게 뚱뚱해지고
흐려지거나 혼축해지거나 그렇지 않고 그 주님을 그대로 온다고 그랬습니다. คือว่าไม่ได้เป็นสัพพะของพระเยซูวันขึ้นหรือโผล่ลงนะครับก็เป็นที่ในสมัยนั้นเหมือนกันนะครับ 요한일서 3장에 있는 말씀을 보시겠습니다. ให้เราดูนึ่งโยนนะครับนึ่งโยนนะครับ 3장 2절입니다. นึ่งโยนบทที่3นะครับข้อที่2นะครับนึ่งโยนบทที่1บทที่3นะครับบทที่3ข้อที่ 3장 2절입니다. ข้อที่2นะครับเมื่อเจบแล้วจะอ่านนึ่งโยนบทที่3ข้อ2นะครับเชิญครับ구멍에 보면 그가 나타나심이 된다. 나타나신다고 그랬습니다. ก็คือว่าพระองค์ทรงจะปรากฏด้วยนะครับ 주님 공중에 나타나시는 것입니다. ก็พูดถึงที่พระองค์ทรงจะปรากฏด้วยในฟ้าอากาศนะครับ 그 다음에 우리가 그와 같이 주님과 같이 변한다고 그랬습니다. และเหล่านั้นจะใกล้ของเรานี่ยังเหมือนพระเยซูนะครับ 병들고 아프고 또 힘들고 피곤하고 지치고 이런 몸이 아니라 주님과 같은 몸으로 변화된다고 คือ 그랬습니다. ว่าไกลของเราแม้ว่าติดลบหรือเหนื่อยอะไรต่างๆไม่ใช่นะครับยังเหมือนกันกับพระเยซูนะครับ 그리고 이제 그 마지막 분에 보니까 그의 계신 그대로 볼 것을 이남이니라. ที่นี่ว่าเราจะเห็นพระองค์อย่างที่พระองค์ทรงเป็นอยู่นั้น 한 번 더 말씀드립니다. พูดอีกครั้งหนึงนะครั 그의 บ 계신 그대로 볼 것을 이남이라. ก็พูดว่าเห็นพระองค์อย่างที่พระองค์ทรงเป็นอยู่นั้น 우리가 2000년 전에 예수님을 직접 그대로 보는 것입니다. ก็พูดถึงที่เราจะเห็นที่พบกับพระเยซูในสมัยเหมือนสมัยสงคราม 예수님뿐만 아니라 주님의 제자들도 보게 될 것입니다. เราจะเจอกันอัครสาวกด้วยนะครับ 제자들뿐만 아니라 이 교회 시대의 수많은 하나님의 종들 핍박받고 죽어간 그 하나님의 종들을 보게 될 것입니다. เราจะเจอกันที่คนที่ความเชื่อมั่นก่อนแม้ชีวิตของเขาเสียสละเพื่อรับผู้แมงต่างๆด้วย 그들뿐만 아니라 이제 구약의 아브라함을 비롯한 수많은 하나님을 섬긴 하나님의 종들을 볼 것입니다. แม้เราจะพัฒนาแม้ว่าเป็นอับราฮัมก็ตามที่รับใช้พระองค์หลายคนที่เจอกันด้วยนะครับ 기독교의 소망입니다. นี่คือเป็นความหวังของคริส 여러분 เตีย 이 น 믿음을 위하여 이 소망을 위하여 사십시오. ท่านทั้งหลายต้องความหวังเพื่อความหวังนี้นะครับ 우리는 드디어 그날이 나타날 것을 기다리고 있습니다. เราจะรอที่ในวันนั้นนะครับ 이제 그 민수기 23장 19절에 보게 되면 19절에 이런 말씀이 있습니다. 하나님은 사람이 아니시니 거짓말하지 않으시고 พระองค์ทรงไม่ได้เป็นมนุษย์เลยไม่มีการมุสา 인생이 아니시니 후회하심이 없으시도다. ไม่ได้เป็นชีวิตตามอย่างเหมือนมนุษย์นะครับเลยไม่มีการเสียใจ 어찌 그 말씀하신 말을 행하지 않으시며 พระองค์ทรงตรัสแล้วต้องทำตามนะครับ 하신 말씀을 실행치 않으시랴. และพูดแล้วทำตามด้วย 100% นะครับ 여기 앞에 지금 알파와 오메가 기록이 있죠. ที่นี่บอกว่าอัลฟาและโอเมก้านะครับ 여기 알파는 첫머리 글자고 오메가는 마지막 글자예요. อัลฟาเป็นจุดเริ่มต้นเป็นภาษาและสุดท้ายเป็นแรงกลางด้วยนะครับ 우리 하나님 시작하시고 완성하시는 분이에요. พระองค์ทรงจะจุดเริ่มต้นและให้จบด้วยนะครับ 말씀하시고 이루시는 분입니다. คือว่าพระองค์ทรงตรัสแล้วและให้ตามจะสำเร็จด้วยนะครับ 약속하시고 지키시는 분입니다. พระองค์ทรงสัญญาไว้แล้วจะรักษาด้วยนะครับ 우리가 그분을 만나게 될 것입니다. เราจะพบกับพระเยซู 그래서 그 3장 3절에 보시겠습니다. และบทที่3ข้อ3ด้วยนะครับเชิญครับ และทุกคนที่ความหวังในพระองค์อย่างนี้ก็
ชำระตนให้บริสุทธิ์เหมือนอย่างพระองค์ทรงบริสุทธิ์ 주를 향하여 이 소망을 가진 자마다 자기를 깨끗게 한다 그랬습니다. ที่นี่บอกว่าทุกคนที่มีความหวังในพระองค์อย่างนี้ก็ชำระตนให้บริสุทธิ์ 우리 주님을 만날 소망을 가진 자마다 주 만날 때 부끄럽지 않게 하기 위하여 실제로 그 자기를 깨끗게 한다 그 말이에요. เรามีความหวังในพระคริสต์แล้วนะครับเราต้องชำระบาปของตนด้วยนะครับ 세상의 쾌락과 일락과 즐거움 이 세상적인 것들을 멀리하고 เราจะทิ้งไว้ความด้านหนาของโลกและสิ่งที่เราชอบ 물질적인 것에 잡혀서 인생을 낭비하고 있는 그런 이방인들의 삶을 우습게 여기고 อย่าให้เบื้องไปที่เหมือนอย่างที่เป็นชาวโลกทำนะครับ 육체적 쾌락과 일락을 쫓아가는 여든 삶을 무시하고 เราจะมีด้านหนาที่เนื้อหนังและต่างๆที่เป็นทอทิ้ง 세상의 명예와 권세와 모든 세상에 보기에 좋은 것들을 다 거절하고 ชื่อเสียงและอำนาจและสิ่งที่มองเห็นที่ดีที่ร้อยไปนะครับทิ้งไว้ไปนะครับ 깨끗한 마음으로 주님을 섬기니 ให้เราที่มีใจที่บริสุทธิ์และรับใช้พระองค์ต่อนะครับ 여기는 말씀대로 자기를 깨끗하게 한다 그랬습니다. ที่นี่บอกว่าเหมือนอย่างที่พระองค์ทรงบริสุทธิ์ 모든 부정한 행실들을 끊고 เราจะทิ้งที่สิ่งที่ชั่วร้ายนะครับ 세상의 소망을 끊고 เราจะตัดทิ้งเทียนความหวังของโลกนะครับ 깨끗한 마음으로 주님을 섬기나가는 것입니다. คือว่าชีวิตของเราต้องให้ที่เป็นบริสุทธิ์และรับใช้พระองค์ต่อนะครับ 그래서 아까 그 푸른 찬송가에서 내 사모하는 주님이라는 대목이 있죠. ที่นี่บอกว่าเรารักพระองค์ 그다음에 온 세상 구주시라고 그랬죠. เขาเป็นกษัตริย์ของโลกทุกอย่าง 온 세상을 구원하는 주인이다 이 말입니다. คือว่าพระองค์ทรงเป็นองค์พระผู้เป็นเจ้าของโลก 오늘 말씀 주제와 아주 정확한 말씀을 찬송을 불러주셨습니다. เป็นเนื้อเพลงที่ผมให้เหมือนกันกับวันนี้เป็นเพลงบานเรื่องเพลงบานนะครับ 그래서 우리는 하나님을 시작하시고 마감하시는 분인 것입니다. พระองค์ทรงจะเริ่มต้นและให้สำเร็จด้วยนะครับ 잠깐 좀 지나가는 말로 한 말씀 드리겠습니다. ก็ยกตัวอย่างนะครับ 제가 이렇게 보니까 예배 시간에 기도를 시작하신 분이 있어서 여기 있는 나는 기도를 했어요. 말 못 알아듣지만 ข้าพเจ้าจะไม่รู้เรื่องเพราะว่าพวกเราภาษานะครับแล้วก็เริ่มต้นเป็นนมัสการพระเจ้านะครับ 근데 언제 끝났는지 알 수가 없어요. และข้าพเจ้าไม่รู้ว่าจบตอนไหน 근데 조용하길래 이렇게 보니까 다 끝났어요. แล้วก็ไม่มีใครจะพูดแล้วก็มองเงี้ยว่าตาแล้วก็มองเงี้ยก็เสร็จแล้ว 성경을 자세히 보면 เมื่อเราจะสังเกตดูในพระคำของพระเจ้า 기도를 하시고 อธิษฐาน 아멘 하고 끝나는 것입니다. แล้วก็อาเมนแล้วก็จะจบ 그래서 좀 아멘을 해주셨으면 좋겠어요. 기도 끝나고. ก็เมื่ออธิษฐานเสร็จแล้วอาจารย์พี่น้องก็จะฟังกันอาเมนดีกว่านะครับ 요 태국말 못 알아듣지만 아멘은 알아듣잖아요. ข้าพเจ้าจะไม่เข้าใจภาษาไทยนะครับเข้าใจอาเมน 이렇게 시작하고 마감을 짓는 거예요. ก็เมื่อจุดเริ่มต้นนะครับแล้วก็ให้เรียบร้อย 하나님께서 시작하시고 마감을 짓지 않으신 분이 아닙니다. พระองค์ทรงเองนะครับลืมแล้วต้องให้สำเร็จด้วยนะครับ 아 가실 때 내가 다시 오겠다 하는 분은 분명히 주님은 다시 오십니다. พระองค์ทรงขึ้นไปพากันและสัญญาว่าเสด็จมาอีกครั้งหนึ่งก็แน่นอนแล้วว่ามาเสด็จนะเสด็จ 그래서 알파와 오메가라고 하는 ก็ 것입니다. เลยอัลฟาเอสโอเมก้านะครับ 시작하고 끝내는 분이시. ก็เริ่มนะครับแล้วก็ให้จบ 이 놀라운 주님을 우리가 기다리는데 เรารอพระองค์นะครับ 열심히 기다려야 하는데 เราจะต้องพยายามต่อ 마음을 สู้ 긴장하고 기다려야 เราจะ 되는데 ต่อสู้จริง 즐거운 마음으로 기다려야 ๆและชื่น 하는데 ชมด้วย 소망 가운데 기다려야 하는데 เราจะรอที่ในความหวัง 불을 크게 뜨고 기다려야 เรา 하는데 จะรอจริง 하늘을 바라보면서 기다려야 ๆ 하는데 เรามองเป็นฟ้าแล้วก็รอพระองค์ทรงแสดงมา 그리스도인들이 기다려야 하는데 เพื่อคริสเตียนต้องรอพระองค์ทรงแสดงมา 그리스도인들이 기다리는데 열심히 없는 사람들이 있어요. ก็มีบางคนที่รอพระองค์ทรงแสดงมาแต่ไม่มีการสัตย์ซื่อในรับใช้พระองค์ 오히려 주님을 집중
집중하여 기다려야 하는데 เราจะต้องสังเกตดูให้โฟกัสรอเวลาพระองค์ทรงเสด็จมา 집중하지 않는 사람들이 있다 이 ไม่ 말이에요. บางคนที่ไม่มีโฟกัสเอาจริงเอาจัง 제가 첫날 조금 말씀을 드렸는데 วันแรกที่บอกนิดนึงนะครับ 이게 정말 멸망의 지옥에 가는 것을 우리가 면접받았는데 왜 이렇게 우리가 나태한가 이 말씀 첫날 เรา 드렸죠. อภัยโทษมาแล้วชีวิตของเราไม่ได้ตั้งใจที่ทำไม 그래서 오늘은 이제 제가 첫날 말씀의 마지막 완성 부분으로 해서 주님을 기다리지 않는 그리스도인 คือว่า 여기서 말씀드리겠습니다. วันนี้จะพูดถึงเป็นบางว่าคนที่เป็นคริสเตียนแต่เขาไม่รอพระองค์ทรงเสด็จมานะครับ 물론 구원받으면 다 재림 예수님을 기다리죠. ก็แท้จริงเราได้รับความรอดแล้วก็ทุกคนจะรอพระองค์ทรงเสด็จมานะครับ 그러나 우리가 교리적으로 말씀적으로 기다리는 것을 아는 것과 실제 내 삶으로 주님을 기다리는 것과는 차이가 있습니다. เรารู้ว่าพระองค์ทรงเสด็จมาจริงนะครับแต่สิ่งที่ไม่ได้แสดงออกไม่ได้ปฏิบัติตามในชีวิตของเราเป็นแตกต่างกันไม่เหมือนกันนะครับ 여러분 정말 주님을 기다리십니까? ท่านรอพระองค์ทรงเสด็จมาหรือไม่นะครับ 저 아까 찬송과 내 사모하는 주님 그랬는데 정말 내 사모하는 주님 기다리고 있습니까? ก็เรารอพระองค์ทรงเสด็จมาหรือเปล่า 제가 여러분에게 말씀드리고 또 저에게도 스스로 질문하고 있습니다. อันนี้เป็นที่ให้ถามให้กับท่านนะครับและถามกับข้าพเจ้าเองด้วยนะครับ 이 나라에는 이제 별로 못 봤는데 한국에는 아파트가 많이 있습니다. ก็ประเทศไทยนี้ไม่ค่อยมีเท่าไหร่แต่ว่าที่เกาหลีมีอพาร์ตเมนต์มีเยอะนะครับ 아파트가 2층, 3층, 4층에서 20층, 30층, 40층, 50층짜리 있습니다. และเป็น1ชั้น2ชั้น20ชั้น40ชั้น50ชั้นก็มี 어떤 구원받은 자매님이 이야기했습니다. ก็มีคนยิ่งคนที่ได้รับความรอดก็บอกว่า 주님이 오신다 그렇게 말해요. แล้วพระองค์ทรงเสด็จมา 주님 잠깐만 참아주십시오. เด็กเดี๋ยวจะ 그 자매님이 주님 잠깐만 좀 천천히 오십시오. แต่เขาผู้ยิ่งบอกว่าขอแสดงมาช้าได้ไหม 아파트 계약했는데 2년만 기다리면 그 집에 들어갑니다. คือว่าตอนนี้เนี่ยทางสัญญาไว้ซื้ออพาร์ตเมนต์แล้วแต่อีก2 ปีนี้เราเข้าที่นั่นได้ 그렇죠. 넓은 아파트에서 한번 살아보고 전국 가고 싶으니까 좀 참아주십시오. อยากให้นอนกับเป็นอพาร์ตเมนต์ที่ดีก่อนแล้วก็พระองค์ทรงแสดงมา 우리 성도들에게 그런 그 마음이 없는 줄 아십니까? ว่าถ้ามีประชาชนที่มั่นใจเป็นอย่างนี้ไม่มีเลยครับ 너무 힘들고 지치고 피곤하고 핍박받고 있을 때는 당장 오십시오 하는 것입니다. คือว่าเราเหนื่อยมีรับคุณแม่และชีวิตที่ไกลมากนั้นพระองค์ทรงเสด็จมาแล้ว 고난 중에 매우 힘들 때는 당장 오십시오 그럴 겁니다. ก็เมื่อความทุกข์ทรมานและลำบากมากเพราะว่าพระองค์ทรงเสด็จมาทันที 우리 내 직장에서 이제 잘 나가고 และแต่เป็นมืออาชีพของเขาเป็นตำแหน่งขึ้น 또 이제 사업하는데 돈이 잘 โอ้ 벌리고 ธุรกิจส่วนตัวนี้มีรายได้เพิ่มขึ้นไปเรื่อย 땅도 몇만 평 사고 ๆซื้อที่ดินไว้เป็นหลายไร่ 괜찮아집니다. ดีขึ้นไปเรื่อย 아이를 키워가지고 학교를 보냈는데 공부를 매우 ๆ 잘합니다. ลูกจะขึ้นมาแล้วแต่เขาเลี้ยงเก่งด้วย 박사가 들린지 교수가 들린지 알 수 เรา 없습니다. ไม่แน่ใจว่าเขาเป็นอาจารย์ในมหาวิทยาลัยหรืออะไร 자식이 말도 잘하고 똑똑하니까 이거 대통령이 들린지 โอ้ 모르겠습니다. เขาจะพูดเก่งและอะไรก็เก่งเขาอาจจะเป็นประธานาธิบดีหรือนายกได้ 그러니까 지금 천천히 오십시오. 난 ดัง 잘 นั้น 나가고 พระองค์ทรงขออนุญาตพระองค์ทรงมาสาย 나 잘 나가고 있으니까. ตัวเราดีแล้ว 우리 마음은 매우 감사한 것입니다. คือว่าที่ใจของมันนั้นใส่อย่าง 그 사람에게 저는 말합니다. 그 사람에게 저는 말하고 싶습니다. 그 사람 천천히 주님 오기를 โอ้ 기다립니다. ก็ยิ่งคนที่ขอร้องพระเยซูเสด็จมานะครับก็เราจะบอกกับเขาว่า 천국에는 도로 포장을 금으로 합니다. คือว่าอยู่ในสวรรค์นะครับที่ถนนนี้ต้องใช้เป็นทองคำนะครับไม่ใช่คนนี้นะครับทองคำ 저 아스팔트가 아니고 도로 포장 저
저 도포장을 금으로 한다고. ถนนในสวรรค์นั้นคือไม่ได้เป็นอย่างมาเตยนะครับเป็นใช้อุปกรณ์วัสดุนี้เป็นทองคำนะครับ 자, 이제 제가 주님이 천천히 왔으면 좋겠다고 생각하는 사람에 관한 얘기를 지금부터 하겠습니다. ก็จะจุดเริ่มต้นนะครับคนที่บอกเองว่าขออนุญาตพระองค์ทรงเสด็จมาช้าๆนะครับ 누가복음 12장 45절을 보시죠. นุกานะครับบทที่12นุกาบทที่12 45절. 45นะครับ 12장 45. นุกาบทที่12ข้อ45นะครับผมจะอ่านก่อนนะครับแต่ถ้าผู้รับใช้นั้นจากข้างในใจว่าไหนของข้าพระองค์จะมาช้าแล้วจะตั้งต้นโดยตีผู้รับใช้ใช้ยิ่งและกินดื่มเมาไป 이게 어떤 사람이 주님에 대해서 이제 천천히 오실 것이다. 더디 오실 것이다. มีคนหนึ่งที่เขาบอกเองว่าพระองค์ทรงเสด็จมาช้านะครับ 그렇게 생각하는 사람의 이야기가 여기 나오고 있습니다. พูดถึงที่คนที่เคยคิดเป็นแบบนี้นี่ขึ้นมาหลายพระครั้ง 더디란 말을 제가 원어로 찾아보니까 크로니조라는 단어입니다. 크로니조. คือว่าคำมาสายคือเป็นภาษาเพนี่โครนิจงนะครับ 이게 시간이 걸리다 그런 뜻이에요. คือนี่บอกว่าต้องการใช้เวลานะครับ 또 연기하다 그런 뜻입니다. พูดถึงว่าอุเรียนไป 그다음에 또 무슨 뜻이냐면 오랫동안 오지 않다 그런 뜻이 있습니다. ก็อีกความหมายหนึ่งว่าคือเขามายิ่งนานนะครับ 사도 바울이 주님이 곧 오신다고 말씀하셨습니다. ก็อาจารย์เปาโลที่บอกว่าพระองค์ทรงเสด็จมาเร็ว 지금부터 2000년 전입니다. ๆก็คือว่าคือคำพูดนี้ประมาณ2 พระพิธีกรแล้วนะครับ 2000년 전에 바울이 주님이 곧 오신다고 하셨는데 지금 2000년간 안 왔습니다. คือว่า2 พระพิธีกรอาจารย์เปาโลบอกว่าพระองค์ทรงเสด็จมาเร็วๆแต่ตอนนี้2,000 มาแล้วยังไม่มา 2000년 동안 안 왔는데 앞으로도 1000년은 더 안 올지 몰라. คือว่า2,000 ภายใน 2,000 ปีไม่มาฉะนั้นอีก 1,000 ปีอาจจะไม่มาก็ได้ 내 마음속에 그런 생각이 살살 마주가 그런 생각 넣어지고 있습니다. คือว่าอาจจะมันสถานที่เรื่องนี้เสนอให้เราพูดของคริสเตียนนะครับ 그 다음에 다음에 뜻은 뭔 뜻이냐면요. 끝내 나타나지 않다. 그런 뜻입니다. คือว่าเป็นต่อไปนี่คือว่าสุดท้ายไม่มา 이 더디라고 하는 단어가 크로니조라고 하는 이 더디라는 단어가 끝내 나타나지 않다. 다 같이 한번 따라서요. โครนิโจนี่เป็นเขาไม่มาแล้วพูดตามนะครับเขาไม่มาแล้ว 분명히 주님은 끝내 나타납니다. แท้จริงคือพระองค์ทรงเสด็จมาแน่นอนนะครับไม่ใช่ไม่มา 이 더디 온다고 하는 생각은 사탄 마귀가 여기다 집어넣은 생각입니다. คือว่าความคิดนี้จะมันสถานเข้าไปในหูของเราเล่นตึงมาสมองของเรา 이 사탄 마귀는 닌자를 보듯이 사탄 마귀는 이 영적인 닌자를 보는데 아주 탁월한 재능이 있습니다. พูดถึงเป็นการเกงของมันสถานนะครับเช่นเดียวกันอยู่ในโรงพยาบาลใส่น้ำเกลือใช่ไหมแล้วเข้าไปเรื่อยๆง่ายนะครับแต่เขาก็เก่งในวิญญาณที่ไม่ได้ใส่ไว้กับพวกมนุษย์นะครับ 요한복음 13장 2절에 보면 사탄이 가룟 유다의 마음에 예수를 팔려는 생각을 넣어더니 그럽니다. 그와 같은 닌자를 มันสถานจะให้คิดมันสถานทำความคิดของมันสถานใส่ไว้กับยูดาสอิสคาริโอตจะให้ใครพระเยซูนะครับ 어제 우리 김한현 닌자를 통해서 우리는 육신의 생각과 영의 생각에 대한 말씀을 배웠죠. เมื่อวานเราเรียนมานะครับความคิดของวิญญาณกับเป็น
เนื้อหนังก็ค่อยเรียนมา 육신의 생각 사망이요 영의 생각 생명과 평안이다 그랬죠? เป็นความคิดของเนื้อหนังก็เป็นตายนะครับแต่ความคิดของวิญญาณนั้นจะประชุมอยู่นะครับ 그렇다고 한다면 육신의 생각은 하나님이 넣어줬을까요? 사탄이 넣어줬을까요? 여기다가 คือว่าความคิดของเนื้อนั้นจะมาจากไหนมาจากมารซาตานหรือมาจากพระเจ้านะครับ 쉬운 이름이지만 대답 한번 해보시고 เราจะมีคนที่ตอบให้ได้ไหมใช่ไหม여기 가면 라오스 오신 분 나면 대답 좀 해보시고 คนที่มาจากเรา ซาตานโย ตอบให้หน่อยซาตานหรือพระเจ้านะครับไม่รู้พอรู้ไม่เข้าใจความคิดของเนื้อหนังเนี่ยมาจากไหน 네 본토가로 세이턴이라고 합니다. 세이턴 사탄 왜 이 사탄 나귀가 여기다 주다 육신의 생각을 넣는 거야. 주님이 천천히 오실 거야. 주님이 더디 오실 거야. 안 오실지도 몰라 이런 말이야. ซาตานบอกว่าพระเยซูเสด็จมาช้าอาจจะไม่มาก็ได้ 그래서 이제 더디 온다 그랬는데 더디 오리라 생각하여 45절을 보시면 더디 오리라 생각하기를 주인이 더디 오리라 하여 노비를 때리고 먹고 마시고 취하게 됩니다. 여기 때리고라는 말이 나옵니다. ที่นั้นบอกว่าป่วยตีนะครับ 저기 우리 안수님이 한번 대답 좀 해주실래요? 안수님 알아요? 안수님 때리면 어떤 현상이 일어나요? 때리면 어째요? 누가 때리면 어떤 사람이 안수님이 이렇게 때리면 มีคนหนึ่งจะให้ป่วยตีของคุณอนุชนจับใจยังไงขึ้นอะไรขึ้น 쉬운 질문을 대답을 잘 못하는 것입니다. 머리가 너무 좋아. จริงๆคำถามที่ง่ายนี่ตอบไม่ได้เพราะว่าเขาสามารถดีเลยไม่รู้จะตอบอย่างไร때리면 그러니까 성도를 아프게 하지 마세요. เลยอย่าให้เจ็บใจพี่น้องนะครับ 주님이 다 깊은 소망을 가지지 못할 때 เมื่อเรา 주님 มี 만날 ความหวัง 소망 ที่ไม่ได้ลำลึกเรื่องพระเจ้านะครับ 주님 만날 소망에 아주 열중하지 않을 때 우리는 성도들을 아프게 하는 일을 할 수 있습니다. ถ้าเราไม่คิดถึงคือการป่วยที่ของเราว่าคือเราไม่ได้ลำลึกที่พระองค์ทรงแสดงมา 성도들의 마음을 아프게 하지 말고 주님을 마음을 아프게 하지 말고 อย่าให้เจ็บใจพี่น้องอื่นเรื่องพระเจ้านะครับ 오히려 성경은 주님을 기쁘시게 하라고 했습니다. แต่พระคัมภีร์เคยรับพระคัมภีร์เตือนว่าจงชื่นชม 성도들의 기쁨과 즐거움을 위하여 헌신하고 봉사하라고 했습니다. เพื่อเราเสียสละเพื่อให้ชื่นชมของพี่น้องอื่น 내가 함부로 살아서 옆에 있는 성도들의 마음을 아프게 하는 건 때리는 겁니다. ถ้าเรากำลังทำชีวิตที่เราตัดสินใจเองแน่นอนแล้วมีคนนึงเจ็บใจ 나중에 말씀드리겠지만 때리는 사람은 맞게 됩니다. ว่าเราป่วยที่คนนั้นนะวันหนึ่งที่กลับโยนมาตีเรา 아니 말이야 อีก 형제 자매를 때리는 사람은 그 나라에 가서 매 맞는다고 말이에요. คือว่า 매가 나옵니다. เราให้รบกวนพี่น้องอื่นนะครับเมื่อถึงสวรรค์แล้วทีนั้นเรารับรบกวน 하나님은 공의 하나님이죠. พระเจ้าเป็นชอบธรรม 공의로우신 분. ชอบธรรม 반드시 행한 대로 갚는다고 그랬어요. คือว่าสิ่งที่เราทำนั้นควรจะเรารับตรงนั้น 행한 대로 받는단 말은 성경 여러 군데 나옵니다. คือว่าพระคัมภีร์มีหลายที่จะบอกไปแล้ว 심는 대로 거둔다는 말씀도 성경에 나옵니다. เมื่อเราจะมีผลมีสิ่งที่เราปลูก 자, 그럼 이 말을 이제 바꿔서 얘기할게요. ก็พูดง่าย 때리는 대로 맞는다 이 말이에요. คือว่าเมื่อเราจะตีแล้วก็เราก็จะมาตีกลับโยนกลับ 이 성도들이 조심하고 살아요. เลยระมัดระวัง 다른 성도들 마음을 아프게 하지 말아요. อย่าให้เจ็บใจพี่น้อง 다른 성도들을 즐겁게 하고 จะให้ชื่นชมให้เขา 기쁘게 하고 ให้พี่ดีด้วย 주님을 기쁘시게 하기 무엇인가 시험하여보라. เขาบอกว่าเขาจะท
ถล่มที่อะไรที่พระเจ้าจะชื่นชม 자, 그 다음에 44절 45절 보십니다. 만일 종이 마음의 생각을 주인이 더디오리라 하여 노비를 때리며 먹고 마시고 취하기도 먹고 마시고 취한단 말은 아까 말씀드린 대로 세상에 취한다고 말입니다. คือว่ากินและดื่มนี่คือว่าเราติดกับเมากับโลกนะครับ 여러분 한국에서 지금 이게 선교비를 보내주고 또 이런 선교일을 위해서 헌금하시는 분들이 다 굉장히 부자로 잘 살기 때문에 여유가 있어서 이렇게 한다고만 생각하지만 그런 분들이겠지 물론 อย่าคิดพี่น้องนะครับมีพี่น้องที่ประเทศอื่นที่เขาถวายเงินมาช่วยเรานั้นเขารวยและถวายไม่ใช่นะครับอย่าคิดเป็นอย่างนี้ 내가 알고 있는 어떤 형제님은 그 형제님과 자매님 생각할 때 눈물이 납니다. ข้าพเจ้ามีพี่น้องผู้ชายคนหนึ่งกับผู้หญิงคนหนึ่งเมื่อเราคิดเขานะข้าพเจ้ามีน้ำตาไหลนะครับ 길거리에서 이렇게 판 펴놓고 거기서 그 떡볶이 이런 거 만들어가지고 팔고 오는다. 떡볶이 같은 거 이런 거 있잖아요. เขาใครที่ริมถนนนะครับ 뭐라고 เขาใครที่ริมถนนเขาที่ริมถนนเขาก็อยากจนมากแต่เขาเก็บสัตว์ตังค์ให้ถวายเรา 그래서 마음으로 있는 거 길거리에서 이렇게 팝니다. เขาจะขายที่ต่างถนนนะครับ 추운 겨울날 추위를 무릅쓰고 그런 장사를 합니다. แม้เราที่เกาหลีหนาวมากนะครับแต่ว่าเขายังต่อสู้ 그런 분들이 헌금을 해가지고 다 이렇게 선교지에 선교가 되는 것입니다. เขาถวายหมอนขึ้นมาเราจะกินได้บางส่วนที่เราทำได้ 가난하고 힘들게 어렵게 살지만 주와 복음을 위해서 열심히 헌금하는 분들이 많이 있습니다. แม้ว่าเขาอยากจนมากนะครับแต่เขาพยายามต่อสู้เรื่องนี้และช่วยเหลือให้ประเทศนี้ 초등학교 학생이 자기 용돈을 이렇게 해가지고 헌금해서 들어오는 경우도 봅니다. ก็บางคนที่เป็นเด็กน้อยนะครับเป็นประถมศึกษานะครับเขาเก็บถวายแล้วก็มาถึงที่นี่เราใช้ได้ 저 건축하는 그 노가다에서 열심히 일해가지고 돈 벌어서 이게 복음을 위해 투자하는 분들이 있습니다. ไม่มีคนหนึ่งที่เป็นเขาเป็นกรรมกรในก่อสร้างนะครับและเขาเก็บสัตว์ทำแล้วจะเพื่อโอนมาที่นี่แล้วก็เราจะใช้ได้ 그러니까 이게 자기 삶을 잘 사는 사장님들도 있습니다. แต่มีบางคนที่เป็นเจ้านายก็มีด้วยนะครับ 그런 분들이 이제 주와 복음을 위해서 자기를 깨끗게 하는 사람들입니다. คือเพราะว่าชีวิตของเขานั้นเพื่อชื่นชมของพระเยซูและชีวิตของเขาสะอาด 먹고 마시고 취하게 되면 먹고 마시고 취하는 것들을 절제하고 세상에 쾌락과 일락과 재미있는 것을 절제하고 복음을 위해서 그들이 가난한 가운데도 열심히 헌금해가지고 이 선교지가 유지되는 것입니다. เขาเป็นอด 가난한 가운데서도 แม้เขานั้นอยากจนมาก 헌신했어요. แต่เขาถวายเงินและบางอย่างที่เราจะเข้าปากของเราได้ 그런 분들을 생각하면 저는 눈물이 납니다. เมื่อเราจะคือคนเบนนั้นจะพระเจ้ามีน้ำตาไหลนะครับ 자, 그 다음에 이제 45절 또 봅니다. ก็ที่45 네. 생각지 않은 날 알지 못하는 시간에 주님이 오신다고 그랬습니다. คือว่าที่นี่บอกว่าเราไม่รู้พระองค์ทรงแสดงมากันเวลานะครับ 갑자기 주님이 오시는 것입니다. พระองค์ทรงมาเราไม่เคยคิดสิ่งที่เราไม่เคยคิดนะครับ 미처 생각지 못하는 시간에 주님이 오신다고 그랬습니다. คือว่าพระองค์ทรงแสดงมานี่สิ่งที่เราไม่เคยคิดนะ 갑자기 오십니다. พระองค์ทรงมานี่ก็เราไม่เคยคิดแล้วก็แสดงมานะครับ 그다음에 이제 주의 종일로 어미 때리고 심심하지 아니한 장이 받는 유래 초안입니다. คือว่าให้ผลดีนะครับ 여기 심실치 않은 자의 유리라고 하는데 다 벌이라고 합니다. 벌로 그리고 있죠. 벌. 사실은요? 지금 현재 개인계획은 벌이라고 나와 있습니다. 그렇죠? 벌에 취합니다.
태어나서 참 포시에서 쉬었죠. 벌을 맞죠? 네. 이게 벌을 받는다고 말이에요. 제가 이 벌이는 그러니까 주님을 신실하게 기다리지 않고 이제 주님을 적당히 믿으면서 세상도 적당히 살아가면서 양다리 걸치고 이렇게 사는 사람이 어떤 일을 받느냐 주님으로부터 벌을 받는다 이렇게 되어 있습니다. 벌 받는다. วันที่พระองค์ทรงเสด็จมานะครับเราไม่ได้สักซื้อรับใช้พระองค์คือว่าเราดำรงกับโลกก็โอเคก็ไม่ได้เต็มใจนะครับแต่เรื่องไฟวิญญาณก็เช่นเดียวกันคนนั้นจะรับโทษที่พระองค์ทรงเสด็จมา 이 벌을 받는다고 했는데 이 벌이라는 단어는 메로스라는 헬라어 원어입니다. คือว่าเป็นทำโทษเขานั้นคือเขาเรียกว่าเมโรสนะครับ 이건 부분이라는 거죠. 부분. คือว่าส่วนหนึ่งนะครับส่วนหนึ่งนะครับ 그 몫이라는 단어입니다. คือว่าเป็นค่านะครับ 그다음에 가장자리라고 한다는겁니다. คือว่าเป็นหัวมุมนะครับ 끝이라는 뜻이 있습니다. คือเป็นสุดท้ายนะครับ 그다음에 말단이라는 뜻이 있습니다. 말단. คือว่าให้เป็นสิ้นสุดครับ 이게 무슨 말이냐면 상 받는 사람들이 하나님으로부터 칭찬과 또 많은 위로와 많은 사람들 앞에서 이제 경주받는 상 받는 자리에 그 사람은 저 끝에 가가지고 영천실을 쭈그리고 앉아있다 그런 뜻입니다. คือว่าในวันนั้นนะครับมีคนที่ได้รับรางวัลจากพระเจ้าแต่เขาที่อยู่ที่เดียวกันแล้วเขายิ่งห่างไกลจากพระเยซูมีหัวมุมแล้วก็เขาก็อายแล้วก็จะเป็นไม่ได้มองพระเยซูได้เหมือนคล้ายๆเป็นลักษณะแบบนี้นะครับ 가장자리라고 해요. 가장자리. คือว่าเป็นมุมสุดท้ายนะครับ 여러분 12가지 성경이 나옵니다. คือพระคัมภีร์บอกว่ามีมงกุฎนะครับ 이 12가지는 왕관이라는 뜻입니다. คือว่ามีมงกุฎนั้นเป็นกษัตริย์ที่ใส่ได้นะครับ 이 스테파노스라고 하면 헬라어는 스테파노스. 그 왕관이라는 왕관. ภาษากรีกว่าสเตฟานอสนะครับ 구원받은 하나님의 자녀들이 신실하게 처할 때 왕관을 하나님이 왕관을 씌워준다고 말입니다. คนที่ได้รับความรอดนั้นเขาจะพยายามต่อสู้รับใช้พระองค์นั้นวันที่พระองค์ทรงเสด็จมารับมงกุฎนะครับ 왕관만 씌워주고 백성이 없으면은 그건 허울려고 많이 거예요. ถ้าให้ใส่ไปมงกุฎเท่านั้นแล้วไม่มีชนชาติของเขานี่ก็ไม่มีความหมายนะครับ 이름만 왕일 겁니다. คือว่าเขาเป็นกษัตริย์แต่ชื่อเท่านั้น 또 왕에게 다스리는 백성이 없다고 한다면 ถ้าไม่มีชนชาติของอาณาจักรนะครับ 또 왕에게 다스리는 나라가 땅이 없다고 한다면 ถ้าไม่มีแผ่นดินนะครับ 그건 허울려운 왕입니다. คือว่าเขากษัตริย์แต่ไม่มีความหมายอะไรมาก 그런데 성경을 자세히 보면은 เมื่อเราจะสังเกตดู 다스리는 백성이 있고 คนที่เป็นปกครองก็มี 다른 왕에게 주어진 땅이 있고 และมีพื้นที่ด้วยนะครับ 주님 앞에 이와 같은 신실한 하나님의 칭찬을 받을 때 คนที่สักดิ์ซื่อรับใช้พระองค์และพระองค์ทรงชมให้ชีวิตของเขา 하나님의 왕관을 쓰고 왕으로서의 모든 위로와 칭찬을 받고 있을 때 เมื่อในวันนั้นที่เราได้รับมงกุฎและเป็นกษัตริย์จริงด้วยและมีรางวัลจากพระเจ้า 너는 이 땅에서 헐가술 짓을 했기 때문에 자꾸 가뜩이 뒤에서 쭈그리고 이렇게 앉아있어. ท่านก็ไม่ได้เอาใจใส่รับใช้พระองค์แล้วคุณจะลาออกที่นู่นเลย 물론 저 지옥 간 사람보다는 뭐 비교 안 되게 좋겠죠. 지옥은 안 가니까. เขานั้นดีกว่าหลายเท่าตกไปนรกนะครับ 그래서 주님 앞에서 우리가 생각할 때 구원받지 못한 죄인들은 멸망의 지옥에 가지만 구원받았을지라도 하나님 앞에서 신실치 못한 삶을 살았을 때 아주 부끄러움을 당하게 되는 거 이게 벌입니다. คือคนที่ยังไม่ได้รับความรอดนั้นเขาจะตกไปนรกแต่คนที่ได้รับความรอดแล้วไม่ได้เอาใจใส่รับใช้พระองค์นั้นเขาเป็นอายตรงนั้น 우리 요한복음 13장 8절 말씀 보시죠. ให้เราเปิดดูโยนบทที่13นะครับ 8절. ข้อที่8นะครับเปโตรทูลเขาว่าพระองค์จะทรงล้างเท้าของข้าพเจ้าไม่ได้พระเยซูตรัสกับเขาว่าถ้าเราไม่ล้างเท้าล้างท่านแล้วท่านจะมีส่วนในเราไม่ได้
예수님이 제자들의 발을 씻겨줬습니다. ในวันนั้นพระองค์ทรงจะล้างเท้าให้อัครทูตนะครับ 그래서 한 사람 한 사람 발을 씻겨서 이제 베드로에게까지 왔습니다. และล้างเท้าไปต่อเรื่องนึงถึงมาเป็นต่อหน้าเปโตรนะครับ 베드로가 말합니다. 내 발을 씻기지 마세요. เปโตรบอกว่าไม่ใช่ล้างเท้าของข้าพเจ้าได้ 근데 주님 말씀하셨습니다. ในวันนั้นพระเจ้าจะตอบให้เขาว่า 내가 네 발을 씻기지 않는다면 너와 나와 상관이 없다고. ถ้าเราไม่ล้างเท้าแล้วท่านจะมีส่วนในเราไม่ได้นะครับ 이 상관이라는 이 단어가 메로스라는 단어입니다. 같은 단어입니다. คือว่าเป็นอันนี้เป็นใช้คำที่เมโรสนะครับเหมือนกับ 이게 뭔 얘기냐면 주님은 제자들의 발을 씻겼어요. คือว่าพระองค์ทรงล้างเท้าให้อัครทูตนะครับ 그래 너희들도 이와 같이 하라고 내가 지금 본을 보인 거다. คือว่าท่านก็เหมือนอย่างที่พระองค์ทรงทำ 그러니까 내가 너희들에게 본을 보인 것처럼 너희들도 성도들의 발을 씻기면 하나님 앞에 가서 칭찬을 받을 거다. พระเยซูยกตัวอย่างให้อัครทูตแล้วอัครทูตนั้นต้องให้กับพี่น้องด้วยนะครับ 그러나 섬기지 않고 군림하는 삶을 살고 사람들을 힘들게 하고 이렇게 자기 위를 나타내고 이런 사람들은 벌받는다고 말이에요. คือว่ามีใครที่ไม่ได้ทำอย่างนั้นและเขาจะเอาตัวเองจงหองและเขาไม่ได้ตามใจเรื่องนั้นเขามีรับโทษนะครับ 상관이라는 말에 주목하시기 바랍니다. ก็ต้องให้คิดดีๆนะครับ 주님은 인자는 섬기러 왔다고 그랬습니다. คือบุตรของมนุษย์นั้นจะเป็นรับใช้เป้าหมายเสด็จลงมาคือรับใช้มนุษ 마태복음 ย์ 20장 28절에서 인자는 섬김을 받으려 하면 도리어 섬기러 왔다고 พ 그랬습니다. ระองค์ทรงไม่ได้รับการปฏิบัติของเรานะครับพระองค์ทรงปฏิบัติให้มนุษย์นะครับ 우리가 다른 사람을 섬기고 성도를 섬기고 주님을 섬길 때 죄인들을 섬길 때에 그 상급이 있는 เรา 것입니다. รับใช้พี่น้องและรับใช้คนบาปนั้นเรามีรางวัล 그렇지 않으면 상관이 없다 이 말이에요. คือถ้าไม่ได้เป็นอย่างนั้นไม่ได้เกี่ยวอะไรกับเรานะครับ 복에 대해서 상관이 없다. คือเราไม่ได้เกี่ยวอะไรกับรางวัลนะครับ 아까 몫이라고 그랬잖아요. 몫이 없다 그래서 상 받으러 어떤 몫이 없다 그 말이에요. ไม่มีกันที่รับจากพระเจ้าได้นะครับ 아까 말단이라고 그랬죠. คือว่าสุดท้ายนะครับ 이 세상에서 사람들에게 섬김받고 성도들도 섬김받고 불림하고 이렇게 사는 사람들은 주님 나라에 가서는 내가 너에게 줄 상이 없다 이 말이에요. คือพูดถึงว่าคนที่ได้รับเกียรติจากพี่น้องอื่นจะให้รับใช้เขานั้นไม่มีการรางวัลไหนถึงสวรรค์นะครับ 얼마나 무서운 일입니까? มันน่ากลัวจริงๆนะครับ 우리가 구원받은 것은 하나의 시작입니다. แม้เราได้รับความรอดและจุดเริ่มต้นเท่านั้น 지옥을 면했다는 관점에서 이제는 구원의 완성이지만 แม้เราจะพ้นจากนรกนี้ก็เป็นสำเร็จแล้ว 그러나 구원은 이제 시작인 거예요. 시작. แต่ความรอดในนั้นจุดเริ่มต้นในชีวิต 마라톤 선수가 이제 달리기 출발점에서 시작하는 것과 같습니다. นักกีฬามาราธอนนั้นเขาจะกำลังจะวิ่งอยู่ 이제 종점까지 놀랍게 섬기면서 사탄 마귀를 제어하면서 지와 싸우면서 나아가야 하는 것입니다. เขาจะเดินหน้าไปก้าวหน้าไปอยากจะไม่เอายั่วหวานของมันสถานและอะไรต่างๆแล้วก็ถึงที่ 이 상관이라는 단어를 깊이 생각하면 คือว่าไม่ได้เกี่ยว 성도를 섬기는 것을 이야기하는 것입니다. คือว่าเกี่ยวคือต้องให้รับใช้ผู้อื่นนะครับ 또 상관이라는 단어를 깊이 생각하면 คำนี้นะครับ 이제 우리는 이제 죄와 싸우는 것을 이야기하는 것입니다. เราจะต่อสู้กับความบาปนะครับ 죄는 순간순간 우리들을 유혹하는 것입니다. ความบาปที่แม้หลายเวลาที่ให้มาอยู่ในวันละ 이것을 물리치고 이기고 나아가서 승리하는 것입니다. เราจะไม่ยอมรับเรื่องนี้แล้วเราใช้ชนะได้ 다니엘서 12장 3절 보시겠습니다. ให้เราอดทนตานีเอ็นนะครับ12นะครับ 다니엘서 12장 3절. ตานีเอ็นบทที่12นะครับข้อ3นะครับดาเนียลบทที่12ข้อ3นะครับมีคนที่จดแล้วช่วยอ่านหน่อยนะครับข้อที่2นะครับข้อที่2ดาเนียลบทที่12ข้อ2นะครับ
ใครก็ได้แล้วก็ช่วยอันดังๆหน่อย และคนเป็นอำนาจในพวกที่หลับในโถทีแห่งแผ่นดินโลกจะตื่นขึ้นบ้างก็จะเข้าสู่ชีวิตนิรันดร์บ้างก็เข้าสู่ความอับอายและความหายหน้านิรันดร์ 이제 그 가운데로 사람들을 구원하게 될 것입니다. คือว่ามันจะต้องขึ้นจากจุดนี้ 구원받지 못한 죄인들도 구원하게 됩니다. แม้คนบาปก็เป็นขึ้นแน่นอน 구원받은 성도들도 구원하게 됩니다. เช่นเดียวกันถ้ามีการชนด้วยนะครับ 이제 구원받은 성도들이 부활해서 하나님 나라에 들어가게 될 것입니다. คือว่าคนที่ได้รับความรอนั้นจะขึ้นแล้วนะครับจะเข้าไปในอาณาจักรสวรรค์ 구원받지 못한 죄인들이 이제 지옥에 들어가게 될 것입니다. และคนที่ยังไม่ได้รับความรอนั้นเขาจะต้องอยู่ดำรงกับชั่วนิรันดร์ในนรก 근데 멸망의 지옥에 들어가는 사람도 지옥을 받아서 부끄러움을 나간다고 했습니다. แม้คนที่ตกไปนรกนั้นเขามีการอายมากนะครับ 구원받은 성도들도 지옥을 받고 부끄러움을 당한 일이 있습니다. แม้เช่นเดียวกันคริสเตียนก็เหมือนแบบนั้นก็มี 하나님 앞에 나아가는데 아주 부끄러움을 당한 지옥을 받는 그런 지옥적인 구원이 있다 이 말입니다. เขาไม่ได้ตกไปนรกแต่เมื่อเขาต่อหน้าพระเยซูเหมือนอย่างที่คนที่ตกไปนรกนะครับ 거기에 대비해서 3절에 보게 되면 시인자는 궁창의 빛과 같이 빛날 것이요 많은 사람을 옳은 대로 돌아오게 한 자들은 영원토록 비친다 그랬습니다. ที่นี่บอกว่ามีสองแบบนะครับบรรดาคนที่ฉลาดจะส่องแสงเหมือนแสงฟ้านะครับและบรรดาผู้ที่ได้ให้คนเป็นอ่านมากคนที่อ่านมากมาสู่ความชอบธรรมจะส่องแสงเหมือนอย่างเราเป็นนิรันดร์ 이게 복음적과 기별의 이 말씀을 조명하고 있습니다. คือเมื่อที่นี่เป็นมีสายตาเป็นเข้าประเสริฐครับ 전도에 모든 것을 치자하고 전도에 충성을 다하고 그 열심히 복음을 위해서 살아 사람들이 영원토록 빛난다 그 말입니다. ชีวิตของเรานะครับทุ่มเทไว้ที่เพื่อเข้าประเสริฐของพระองค์และถวายและอะไรต่างๆที่คนแบบนั้นเขาจะอยู่เป็นสุขนะครับ 구원받을지라도 복음을 위하여 헌신하고 투자하고 열정적으로 하지 아니할 때 그는 하나님 앞에서 영원토록 빛이 안 난다 그 말입니다. คือว่าเขาไม่ได้ทุ่มเทไว้เรื่องพันธกิจของพระองค์และเพื่อประกาศของพระองค์ไม่ได้ทำอย่างนั้นเขาไม่มีการเส้นสว่างในเรื่องนั้น 진실이라는데 우리가 무엇을 위해서 살아야 하겠습니까? นี่เป็นความจริงเหตุฉะนั้นชีวิตของเรายังทำอะไรดีนะครับ 주님께서 분명히 말씀하십니다. พระองค์ทรงตรัสมาแล้ว 매를 때린다고 말씀하십니다. คือว่าปล่อยตี 아까 누가복음 12장 마지막 그 다음 절에 47절에 가보면은 이제 맞을 일을 행한 자는 매를 맞는다고 그랬습니다. คนที่ทำที่ไม่ดีนั้นควรจะเป็นปล่อยตีนะครับ 여러분 학교 여기 라오스나 대구에서 어쩐지 모르겠는데 우리 옛날에 제가 어렸을 때 총각도 군나고 다닐 때 이제 잘못하면 이렇게 선생님한테 매 맞았으면 이렇게 ไม่รู้ว่าประเทศเราหรือไทยนี่ไม่รู้นะครับแต่ว่าสมัยเราเรียนเป็นมัธยมประถมศึกษานะครับถ้าเราผิดไปแล้วเราก็ต้องเป็นอย่างนี้แล้วครูจะตีเรานะครับ 요 태국에서도 라오스에 그런 일이 있나요? เป็นอย่างนี้เหมือนไหม 있어요? 오 다행이다. 사람들이 여기 많이 있는데 한 사람 나오라 해가지고 한 명 나오라 해가지고 선생님한테 내일 때리면은 아주 즐겁겠죠? คือว่ามีคนจำนวนมากแล้วก็เรียกเขาออกมาตรงนี้แล้วก็ต่อหน้าทุกคนแล้วก็จะเขาอย่างนี้แล้วก็เราจะปล่อยตีเขาเนี่ยอันนี้ชื่นชมมากหรืออายนะครับ 선생님한테 혼나면서 이게 매를 맞으면 아주 행복하겠죠? เพราะว่าในวันนั้นกำลังจะหลับตีเลยจะมีความสุขมากใช่ไหม 행복합니까? ใช่ไหมครับ 즐겁습니까? ชื่นชมไหม 이 땅에서 주님을 위해서 복음을 위해서 죽을 힘을 다해서 섬긴 사람들이 다 칭찬받고 있는데 너 나와 해가지고 너는 이 땅에서 내가 너를 위하여 죽었고 너 때문에 내가 죽었는데 너를 위하여 피 흘려 죽었는데 너 뭐했어? 하고 내 때리면 아주 행복할 것 같습니까? เพราะว่าในวันที่พระองค์ทรงเสด็จมาพระองค์ทรง
งชี้ให้ยกตัวอย่างนะครับทองคำมานี้แล้วก็จะต่อหน้าทุกคนในประสบทำไมไม่ได้ทุ่มเทไว้กับประกาศไม่ได้เอาจริงเอาจังรับใช้ในโพรงนั้นแล้วก็ตีแล้วมีความสุขไหม 이게 치욕을 받아서 부끄러움을 당한다는 뜻입니다. คือแปลว่าเขาเป็นมีคล้ายๆเป็นเย่อยๆนะครับแล้วรับที่นี้เป็นละอายมากนะครับ 만나는 옳은 대로 돌아오게 한 사람, 전도 열심히 한 사람에게는 하나님께서 궁창 희망하지 비춰준다, 비춘다 그랬죠. คนที่สักเสื้อให้ประกาศเข้าโพสต์นั้นเขามีแสงสว่างขึ้นนะครับ 근데 이제 그런 일을 하지 못한 사람은 미치지 않는다. 다시 말해서 존재가 없다 이 말이에요. คือว่าคนที่ไม่ได้ใส่ใจตรงนั้นนั้นเขาไม่มีแสงนะครับคือว่าหมายความว่าเขาไม่มีแล้ว 하나님 나라 저 기퉁이에서 왔는지 안 왔는지도 모르게 죽으리고 앉아있잖아. เขาเป็นอยู่ในอาณาจักรสวรรค์จริงนะครับแต่เขาไม่ได้เป็นคนสำคัญเขามาก็ได้ไม่มาก็ได้ไม่มีใครสนใจ 자기 자신도 부끄러워가지고 앞에 나오지 못할 것입니다. เขาก็ไอเองแล้วไม่เดินหน้าไม่ได้ 우리나라에 음식이 있습니다. ที่เกาหลีมีอาหารนะครับ 우리나라 음식 중에 라면 알죠? 라면. ทุกคนรู้ว่าเป็นราเมน 라면 아세요? รู้ไหมครับ 네. 천국에서 가장 인기 있는 음식이 라면이랍니다. คือว่าชื่อเสียงในสวรรค์อาหารที่ชื่อเสียงในสวรรค์ที่สุดคือว่าราเมนนะครับ 아마 저 선생님도 어려울지 모르겠는데 네, 근데 아이고 하나님을 잘 섬겼더라면 그 라면이에요. 한국말이 있나 한국말. 이해가 안 되는 것 같아요. 그걸 좀 설명하세요. 아니 무슨 말이 제가 이해가 안 돼요. 했더라면 주님을 섬겼더라면 전도 열심히 했더라면 그러면 천국에서 인기는 나면 คือว่าอันนี้เป็นภาษาเก่านะครับคือว่าราเมียนคือว่าท่านอยู่ในโรงนี้จะใส่ใจแต่ว่าเขาเรียกว่าเขาภาษาเกาหลีตัวส่วนเป็นราเมียนนะครับเพราะฉะนั้นอยู่ในสวรรค์นั้นเป็นราเมียนที่อาหารดีที่สุดนะครับคือว่าคุณจะทำอย่างนี้แล้วแต่ภาษาเกาหลีเป็นราเมียนนะครับความหมายเป็นอย่างนี้เพราะฉะนั้นอยู่ในสวรรค์นั้นเป็นราเมียนที่ดีที่สุดนะครับ 지옥에서는 인기가 있습니다. คือว่าอยู่ในนรกนั้นราเมียนก็เช่นเดียวกันชื่อเสียงมากด้วย 믿었더라면 ตอนนั้นเราเชื่อแล้ว 그때 구원을 받았더라면 ตอนนั้นเราได้รับความรู้แล้ว 나 여기 지옥에 안 올 텐데 ก็จะไม่ได้มาที่นี่ 한국에서는 이런 말을 가끔 합니다 제가. อันนี้นี่จะเปลี่ยนหน่อยนิดนึงนะครับแต่ว่าเป็นราเมียนคือว่าเขามีอะไรที่ทำก่อนนะครับทำก่อนเขาเรียกว่าราเมียนนะครับ 자 이제 성경으로는 다니엘서 12장인들이 아까 수치를 당한다고 그랬죠. ที่นี่บอกว่ามีการละอายนะครับ 이건 헤르파라고 하는 그 헤르파라고 하는 뭡니까? 헤르파라고 하는 단어입니다. ภาษาเทนี่เป็นเฮรุพานะครับคืออบายหรือละอายนะครับ 이게 불명예 그런 뜻입니다. คือว่า 불명예. นี่คือเป็นไม่ชื่อเสียงนะครับ 멸시, ถูก 치욕 이런 단어. ที่ถูกรับที่คือดูหมิ่นนะครับเยอะๆนะครับ 그러니까 우리 구원받은 성도들은요 하나님 앞에서 명예스러운 구원을 명예스러운 사람 될 것인가 아주 치욕을 당하고 부끄러움 당하는 사람 될 것인가를 선택해야 하는 것입니다. เราต้องเลือกอะไรหนึ่งในสองนะครับหนึ่งอย่างที่เรารับดูหมิ่นหรือสรรเสริญนะครับ 하늘나라에 우리가 가는데 주님 앞에 가는데 아주 창피하고 불명예스럽고 부끄럽게 가야 하겠습니까? เราจะไปสวรรค์ที่ต้องให้มีการอยู่ใต้อย่างหน้าของดูหมิ่นหรืออย่างไร 자 이제 한 군데 말씀 더 살펴보겠습니다. 고린도 전서 3장 8절. หนึ่งโครินธ์นะครับหนึ่งโครินธ์บทที่ 3นะครับ예, 미스로스라는 단어가 있는데 한번 읽어보세요. 3장 8절 읽으시죠.
1 Corinth บทที่ 3 ข้อ 8 นะครับเชิญนะครับ คนที่ถูกและคนที่น้อมแนมก็เป็นพวกเดียวกัน แต่ทุกคนที่จะได้ค่าจ้างตามการที่ตนได้กระทำไว้ 예, 여기서 이제 상을 받고 이제 상은 미스로스라는 단어인데 품삯이나 임금, 보상 그런 뜻입니다. เขารับถ้วยรางวัลนะครับคือว่าอันนี้เป็นที่เป็นรางวัลนะครับ 얼마 전에 어떤 형제가 제 앞에서 실수를 했습니다. ก็ไม่นานเท่าไหร่นะครับมีพี่น้องคนหนึ่งที่ผิดไปกับข้าพเจ้านะครับ 그 부인이 저런 말이 우리가 천국 가면 다 똑같아질 것인데 그런 말이에요. เขาบอกว่าเราไปสวรรค์ใดแล้วทุกคนเป็นเหมือนกัน 그러니까 아니다 그래요. ข้าพเจ้าบอกเขาว่าไม่ใช่ 그럼 열심히 한 사람들은 어떻게 되라고? ถ้าเราคนที่สัตย์ซื่อเลยเราใช้ผมยังทำยังไงดี 적당히 그렇게 산 사람들이나 แล้วเขาไม่ได้ใส่ใจนี่จะตั้งคันยังไง 복음을 위해서 고생하면서 열심히 เขา 산 จะเพื่อ 사람들이나 ประกาศและพยายามสัตย์ซื่อต่อสู้ 가서 똑같다고 한다면 공의 하나님이 아닙니다. ถ้าทำอย่างนั้นพระเจ้าไม่ได้ชอบท 그렇지 않습니까? ำใช่ไหมครับ 우리 이거 알아야 돼요. เราควรจะรู้นะครับ 그리스도인들이 열심히 내지 않는 것은 이 상벌에 대해서 정확하게 이해하지 못하고 있기 때문일 수도 있습니다. เขาไม่พยายามสัตย์ซื่อนั้นเขาไม่รู้ว่าเป็นรางวัลถึงแค่ไหนอะไรนะครับ 우리 이 땅에서부터 마음을 정의합니다. เราก็ต้องตั้งใจอยู่ในโลกนี้ก่อน 어제 우리 김한희님께서 말씀 전하면서 이런 말씀하셨습니다. เมื่อวานจะเป็นวันว่า 생각이 우리를 끌고 간다. คือความคิดของเราให้ดึงมาเราด้วยนำมาเราด้วย 사람은 생각에 끌려간다. คือว่ามนุษย์เรานี่ต้องติดตามเป็นความคิด 그러면 내가 하나님 아버지 앞에 나타날 때에 어떤 모습으로 나타날 것인가를 여기서 분명히 생각으로 기도하러 결심으로 정하고 나아가면 그렇게 되는 것입니다. เราจะตัดสินใจและอธิษฐานต่อหน้าพระเจ้าเราทำอะไร 그러나 뭐 지옥 안 가니까 됐어. 적당히 살면은 เราไม่ได้ไปนรกก็พอแล้ว 그 사람 그렇게 될 것입니다. เขานั้นจะอยู่ที่ถึงกับอาย 어차피 우리 빈손으로 왔습니다. เราเวลามาในโลกนี้วางเปล่านะครับไม่มีอะไรเอามา 어차피 우리 빈손으로 왔는데 우리 빈손으로 갈 것입니다. เมื่อเราจะโยนกลับก็ต้องไม่มีอะไรเอาไปที่นั่น 무엇을 위해서 살아야 할 것입니다. เหตุฉะนั้นสิ่งที่ชีวิตของเราเพื่ออะไรเนี่ยครับ 여기 이제 상을 받는다면 아까 품삯, 임금, 보상이라고 그랬습니다. คือว่าเราได้รับรางวัลคือเป็นค่านะครับเป็นคุณค่า 거기 보면 해를 받는다는 말이 나오죠. 해를 받으리니 그랬죠? พระเจ้า 네, 뭐 8절 해를 받으리니 8절 เขารับ 해를 받으리니 벌 받는다는 뜻입니다. แต่ทุกคนที่จะได้ค่าจ้างของตนตามกันที่ต้นใดกระทำไว้ 해를 받는다는 말은 재미오라는 단어인데 손해를 당한다 하는 뜻입니다. 손해본다. คือว่าเขารับค่าทุนนะครับ 여러분과 저는 이 십자가의 피로 말미암아 구원을 받은 다음에 똑같이 이제 달리기 선수가 이 출발선에 선 것처럼 똑같이 우리가 선 것입니다. คนที่ได้รับความรอดนั้นทุกคนที่ตอนนี้อยู่เส้นที่กำลังจะเริ่มต้นวิ่งนะครับอยู่ด้วยกัน 이제 우리가 어떻게 살아야 할 것을 이제 우리가 출발해서 달리면서 결정하는 것입니다. คือเมื่อเราจะทำอะไรต่อเนื่องหลังจากได้รับความรอดนี้เราตัดสินใจและกำลังจะไปแล้วก็จะเดินกับพระเยซู 아 나는 여태까지 이 주님을 제대로ต่อหน้าพระเยซูนะครับ 아니 나는 세상적으로 살았고 ข้าพเจ้าติดโลก 난 실수도 많았고 ข้าพเจ้ามีโลก 난 ที่ 잘못도 เยอะ 많았고 잘못도 많았고 ข้าพเจ้าเป็นผิดไปเยอะ 아니, 그러니까 나는 이제 พระประจ 나는 이제 틀렸어 ำข้าพเจ้าจะ 이런 생각하지 마시기 바랍니다. อย่าคิดเป็นแบบนี้ 오늘 วันนี้ 또 출발되는 똑같이 섰습니다. เราจะอยู่เส้นเดียวกันกับ 주님은 과거의 하나님이라 앞을 미래를 내다보시는 하나님이십니다. พระองค์ทรงจะรู้เรื่องอนาคตของเรา 사도 바울은 빌립보서 3장에서
오직 한 일 즉 뒤에 있는 걸 잊어버리고 ท่านเปาโลเองฟิลิปปีบทที่3ว่าลืมเรื่องอดีตของเรา 혁들을 향하여 나가라 그랬습니다. ต้องเดินหน้าไปที่ถึงทางของพระเจ้า 그러니까 오늘이 출발점이에요. คือเป็นที่ว่าลืมเป็นวันนี้นะครับไม่ได้เรื่องอดีต 이제 시작하는 것입니다. ลืมในปัจจุบันนี้นะครับ 하나님의 큰 칭찬이 있을 것입니다. ถ้าเราทำอย่างนั้นพระองค์ทรงชื่นชมให้กับชีวิตของเรา 천국과 지옥은 극단적입니다. คือว่าสวรรค์และนรกนี้แตกต่างกันมากนะครับ 10편 16편에 있는 대로 천국은 아주 엄청난 즐거움입니다. คือว่าอยู่ในสวรรค์นั้นมีชื่นชมมากนะครับ 지옥은 영원한 말로 표현이 안 되는 고통스러운 장소입니다. คือว่านรกนั้นจริงๆไม่สามารถพูดได้นะครับเป็นเจ็บปวดที่สุดนะครับ 이것이 극과 극인 것이에요. คือว่าแตกต่างกันมากนะครับ 바로 천국에서 상급을 받는 것과 벌을 받는 것 또 이렇게 극과 극인 คือ 것입니다. ว่าเราได้รับโทษได้รับรางวัลในสวรรค์กับโทษในนรกนั้นจะเป็นแตกต่างกันมากนะครับ 저는 여기까지 말씀을 드렸습니다. ก็ถึงมาทีนี้ 여러분 스스로 결단하시기 바랍니다. ดังนั้นที่เรือนี้คุณจะตัดสินใจเอง 수관자선 얘기 대로 오늘이라도 오늘부터 คือว่าในฉบับสุบัญญาคือตั้งแต่วันนี้ไปนะครับ 오늘부터 ตั้งแต่วันนี้ไปนะครับ 정신을 가다듬고 ตั้งใจ 마음을 정하고 คือเราตัดสินใจ 지나간 날들을 중단하고 이제 앞으로 전진하면서 หยุดไว้เรื่องอดีตนะครับ 결심하고 주님을 따르시기 ตัด 바랍니다. สินใจและติดตามพระองค์ไปนะครับ 이로부터 놀라운 칭찬이 있게 될 것입니다. น้ำจากตรงนี้ไปแล้วนะพระเจ้าจะชื่นชมให้ชีวิตของท่านนะครับ 열심히 들어주셔서 감사합니다. ขอบคุณที่ตั้งใจฟังนะครับ 감사합니다. ขอบคุณนะครับ